안녕하세요. 반가이바입니다. 오늘의 주제는 이 시골주택, 전원주택 이런 곳에 보면 장작이 있죠. 장작이 있는데 그게 상당히 지저분하게, 너저분하게 저희 집도 마찬가지 이렇게 박스에 보관하고 있는데 요것을 오늘은 가장 쉽고 편하게 정리하는 방법 알려드릴게요. 자, 필요한 준비물이 이렇게 작은 블럭이 아니라 이렇게 8인치 큰 블럭 하나가 필요합니다. 그리고 이 구멍에 들어갈 수 있는 판재 2개가 필요합니다. 이러면 준비물 끝이에요. 이 작은 거는 이 판재가 들어가지 않기 때문에 사용할 수 없어요. 그래서 8인치 큰 블럭 하나, 그 다음에 이 구멍에 들어가는 판재 2개만 있으면 이 장작을 쉽고 편하게 정리할 수 있습니다. 보여드릴게요. 일단은 장작을 빼고, 자, 일단 이 블로크에 자리를 잡습니다. 저는 여기다가 자리를 잡을게요. 자리를 잡고 판재를 이렇게 끼워 넣습니다. 그 다음에 장작을 쌓아줍니다. 자, 그러면 장작 한 박스는 처리가 끝났고, 자, 그럼 두 번째 박스도 처리가 끝. 세 번째, 자, 그러면 요거는 잔가지, 요거는 뒤에 일단 놓고, 이렇게 하면 끝났네요. 요건 똥가리여서 여기 올리기에 좀 뭐해서 이거는 일단 박스 조그만한 거 하나에다가 옆에다 놓으면 될 것 같네요. 이렇게 장작 정리가 정말 8인치 블럭, 시멘트 블럭 하나와 판재 2개만 이렇게 있으면 정말 깔끔하게 끝납니다. 그리고 장작이 어떤 장작이 있는지 한눈에 다 보이기 때문에 참 편리합니다. 자, 어떠신가요? 오늘은 이렇게 박스가 여러 개로 막 나눠져 있고 지저분하게 있었던 장작을 이렇게 깔끔하게 정리를 했습니다. 이 장작을 그럼 밑에 건 어떻게 꺼냈어? 밑에 것도 이렇게 빼면 빠집니다. 이렇게. 그래서 내가 원하는 장작을 쉽게 빼서 쓸 수도 있고, 그리고 여기 더 쌓을 수도 있죠. 이만큼은 더 아직도. 그러니까 한번 장작 있으신 분들은 참고해서 이렇게 만들어 보셔도 좋을 듯 합니다. 사실은 이 영상 요거 만드는 거 저도 유튜브에서 봤어요. 좋은 거니까 여러분하고 공유해야 되니까 이렇게 저도 한번 실천을 해봤습니다. 오늘의 영상이 좋으셨다면 좋아요와 구독 부탁드립니다. 이상 반갑이었습니다. 감사합니다. 끝! 자, 나머지 작은 장작들은 여기 박스에 이렇게 넣어가지고 옆에다가 두면은 불쏘시개로 사용하면 되겠죠.